เดินทางเข้ามาชมเข้ามาแอ่วในวัดโลกโมลีก็ขอเรียนเชิญนะครับ ขึ้นมาบนวิหารได้เลย เราจะได้ร่วมกั๋นบู๋จาจ๊ะต๋าปี๋ ชวด ฉลู ขานเถาะ มะโรง มะเสง มะเมีย มะแม วอก ละกา จอกุลเลยนะครับ ขอเรียนเชิญเลยนะครับ ทุกๆ ท่าน ร่วมด้วยช่วยกันนะครับ แล้วก็ป้อแม่ศรัทธาท่านใดจะปู๋จาถางประทีปตีนก๋า แล้วก็ตะเกียงน้ำมันเพื่อปู๋จาพระเกศแก้วจุฬามณีก็ดี จะปู๋จาพระบรมธาตุวัดโลกโมลีก็ดีนะครับ ไปปู๋จาได้เลย เดี๋ยวกัณฑ์นี้เป๋นกัณฑ์สุดท้ายของพระเวสสันดร แล้วก็อานิสงส์ถางประทีปก็จะได้จุดนะครับ ขึ้นเลยนะครับ ลำดับนี้ไป เอามีครับป้อ เจ้าหน้าที่เอาขาตั้งไมค์มาถวายหลวงพ่อหน่อย เอามาตั้ง เดี๋ยวก่อนตั้งไมค์ เจ้าหน้าที่เอาขาตั้งไมค์มากำ ขอเตรียมสถานที่แป๊บหนึ่งนะครับ ขอเรียนเชิญนะครับ คุณนนทิชา เสียงหานเนาะครับ มาจุดเทียนส่องธรรมด้านหน้า ขอเรียนเชิญเลยนะครับ เรียนเชิญครับ แล้วก็คุณพิสารนะครับ นนทิชา เสียงหานนะครับ จุดเทียนส่องธรรมด้านหน้า เรียนเชิญครับ นี่ไปวางพู้นเลย จังเขาโทรมา อ๋อ เสียงดังอย่าง นครกัณฑ์ บัดนี้ทุกสิ่งทุกอย่างพร้อม ป้อแม่ศรัทธาพร้อม คณะศรัทธาพร้อมนะครับ จะได้เริ่มเข้าสู่พิธีกรรม แสดงพระธรรมเตสนานะครับ วันนี้ด้วยเมตตาธรรม พระเดชพระคุณหลวงพ่อ พระครูปริยัติยานุศาสตร์ ตอนนี้ก็ไปจ๋ำพรรษาอยู่วัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหารนะครับ เดี๋ยวขออนุญาตประชาสัมพันธ์เรื่องรถแถมกำนึ่ง เพราะว่าเดี๋ยวจะบ่ได้ย้าย รถเบนซ์นะครับ รถเบนซ์ขอย้ำเลยนะครับ ย้ายรถด่วนเลยนะครับ เจ้าของรถเบนซ์จอดอยู่ข้างวิหารนะครับ รถเบนซ์สีเทาย้ายเลยนะครับ เออ นี่ เหมาะแต๊ๆ ไม่เป็นไร ไม่เป็นไร ได้ ได้ ศรัทธาทุกท่านที่อยู่ด้านล่างก็ขึ้นบนวิหารเลย เจ้าหน้าที่ลั่นก๊องนะครับ นับบัดนี้ครับ นินตินตัง บัดนี้สังฆสรรค์ก็บริบูรณ์เรียบร้อยดีงาม บัดนี้ผู้ข้าตังหลายอันจุมนุมกั๋นอยู่ในบนวิหารโลง โลงอุโบสถใหญ่กว้างตันตินี้ ขอก้มกราบอาราธนาท่านพระครูปริยัติยานุศาสตร์เมตตา แสดงธรรมนครกัณฑ์อันส่วนสุดท้าย ณ กาลบัดนี้ โผนแก่ผู้ข้าตังหลาย อันนั่งถ้าคอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมะ สุนันตุ ภวันโต ขอเอาพระโพธิสัตว์เป๋นตี้จั้ง ผู้ปฏิบัติธรรมบ่ยั้ง จ๋นได้บรรลุมรรคผลนิพพาน บำเพ็ญยามมัน ขตามกาล กุศลบุญตานเอาใจ๋ใส่ใฝ่เฝ้า กู้คืนค่ำเจ๊า ขตามเปลี่ยนไป 10 จาติสุดท้าย พระองค์ก็ได้ตั้งใจ๋ สร้างปารมีในศีลธรรมผ่องแผ้ว เกิดกู้จาติ บ่กาดนะบ่แก้ว พระต๋นแก้ว จุ่งสร้างแต่ความดี จาติตี้ 10 นั้นนะ เกิดเป๋นเวสสันดรสี่ ได้นางมัทรีเป๋นตี้วีมิ่งมั่น ได้บุตรสององค์ คือกัณหาจารีนั้น เน้นก๋านตานเป๋นปารมีธรรม ตานจ๊างเผือกแก้ว จ๋นถูกไล่ขับจ๋ำ ออกจากเมืองงามไปอยู่ในป่ากว้าง ก๋างพนาตาตั้ง เขาวงกตหิมาปาน กัณณกรนี้ จอมมุนีเวสสันตะละและบริวาร จักเสด็จคืนสู่เมืองกว้างแก้ว ปางเมื่อไปเถิงเมืองสีเปียแล้ว ฝนห่าแก้วเจ็ดประก๋านก็ตกลง ฝนแก้วจากฟ้า ตกมาเปื้ออุปถัมภ์ เวสสันดรองค์คำ หื้อได้ตานแก่เจ้าเมืองของเจ้า อันมารอขอตั้งแต่เจ๊า พระองค์ต้านเจ้า ว่าหื้อเอาต๋ามใจ๋ใผมัน พระเจ้าราชนั้น หาบเอาต๋ามความต้องก๋าน มีความสุขเจยบานอยู่สำราญจุกำ สงบร่มเย็นเจ้นนาลาม กิ๋นข้าวกิ๋นน้ำ อิ่มหนำสำราญแลเด้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง สุตวา มหาสัตโต ติ สาธะโว ส่วนว่าพระนักธรรมต๋นสักสวาทเวสสันตราราชบัวบานได้ยินข่าวสาร สุภาวาทอันพระจานาราชถวายเมืองเปื้อหื้อต๋นบุญเรืองเลิศแล้ว เมื่อนั่งแต้นแก้วเป๋นเต๊าราชปกครอง ตาเมืองสีปี ปอสองเต๊ากองเจียรจากับหน่อเจ้าต๋น ป้อกล่าวถ้อยต่อไปหลัง ว่าข้าแต่พระปิตาปาง เมื่อข้าเสวยเมืองโดยชอบธรรม เยียวว่าข้าได้มีโต้ษ ความเขือกเพราะหื้อจ๊างเผือกเป๋นตาน ใจ๋กั๋น ไพร่ฟ้าดีปาก จ๊างเผือกหากเป๋นของเฮา เกิดเตียมเงาร่วมข้า บ่ใจ้จ๊างพญาแต่เก่า หรือจ๊างพงเผ่ากับเมือง ดังลือเขามาเคือง จาวนิคมเมืองนอกบ้านน้อย ขอกปันนาตังเสนาอามาตย์ พญานาราชสะสน มาละลนละลากขับข้าพรากจากเมืองมา เป๋นจาใดจึงมาอาราธนาข้าเมื่อเล่า คือเป๋นเต้าเก่าเสวยเมือง ข้ายินเคืองใจ๋จา เบื่อขี้หน้าหมู่คน ขอเอารีบปนเมือสู่ตี้เต้าอยู่ เสวยลมก่อนทรา เต้าสนใจ๋นารินทร์ได้ยินลูกกล่าวหนอ เผาร้อนเผานักอกจัก ขอลูกยกโต้ษ อันได้โขดขะตำผิดในพระบพิตร ต๋นลูกจึงต้านถอย ผูกคาถาว่า ดูราลูกฮักป้อ นี้กาขาดจากปัญญา เหตุว่าได้ฟังกำจาแห่งเจ้าเมือง ได้ขับพระบุญเรืองจากเมืองมา พระบุตราบ่มีโต้ษ ป้อนี้โสดขะตำผิดเป๋นดูทุจริตอันใหญ่ ป้อนี้หลงต๋ายเสียเปล่า ยิ่งแก่เฒ่าก็ยิ่งยะเสียสติและลูกเอ๋ย ขอเจิญเจ้าต๋นบุญเจยจุ่มลูกป้อ เนี่ยหนอ ศิกลาสร้าง ก็ไปเสวยเมืองหื้อยอดบุญเรืองดังเก่า เป๋นเต้าเล่าสองตี้แก่เต๊อะลูกเหย ส่วนมหาสัตว์เจ้าต๋นองอาจ บ่ใค่เสวยสมบัติ ก็จึงจัดกำจ๋าเป๋นคาถากำเก่าแสงมาเล่าแก่ปิตา ส่วนพญาสนใจ๋ก็ซ้ำได้อาราธนายังบุตราลูกน้อย กล่าวอ่อนอ้อยกำกวน อามาตย์ตังมวลเมื่อ อามาตย์ตังมวล 60,000 นา จ้อยจื้นจุคนว่า ฮู้ว่าเจ้าฮับนิมนต์อันเป๋นมงคลวิเศษ ทรงเกล้าเกศวาจา ส่วนบุญนาต๋นสักสวาท ก็อำลาอาวาสปัณณศาลา ปทักขิณาสามรอบ ไหว้นบนอบปัญจังกา เจ้าพญาต๋นผ่านเผ่าละเครื่องเจ้าราศี ทรงเปชดี จื้นยาวเข้าเครื่องดาว ลวดดูงามเสนา ลามไหลหลั่งจุดาวทั้งกั๋นมา พญานาราชเศรษฐีก็นิมนต์มัททีสีหนุ่มนา อาราธนาต๋นนั้นหนอลาแล้วแสง สะหลงเกล้าเกศเบิกลายสีหา โหดหล่อดี เลิศแล้วควรเป๋นนางแก้วเตียมเมืองแลนา ส่วนว่าพญาเวสสันตระบัวบานทรงเครื่องอลังก๋านสุบสอดแล้ว สะพายดาบดำแก้วกัญไชย ขี่จ๊างสานตั๋วใหญ่งาม แต่ใจ้สามานอามาตย์ทหาร 60,000 นา จ้วยจื้นเจียงคาน เป๋นบริวารแห่ล้อม แหนแห่อ้อมไตร่ปนงาม ในกาละยามนั้น นางสีวิกากัญญาก็เข้ามาอภิเษก นางแก้วเอกมัทรียอดนารี นางดีใสสว่างเจียรจา จั้งถวายปอนแก่พระเวสสันดรผ่านแผ้ว ว่าสมเด็จต๋นแก้วจุ่งฮักษานางหนุ่มนาแม่มัทรีเจ้าจารีกัณหา ตังกู้จุ่งก้อยอยู่ฮักษานางพญาต๋นแม่ อย่าหื้อโศกแต่อันใด อย่าสนใจ๋ต๋นป้อกับดังนางน้อยหน่อผุสดีจุ่งฮักษา แม่เตวีเป๋นเจ้ายิ่งกว่าเก่าแสนดีแด่เต๊อะ ส่วนว่านางผุสดีสาลี อาข้าวเป๋นแม่เต้าบรมมีใจ๋จื้นจมแล้ว อันว่านางแก้วมัทรีทรงผ้าผืนดีงามสะอาด ควรแก่นางเต้าราชเตวีแลนา ส่วนเต้าสาลีสนใจ๋บรมนาถ จักหื้อโอกาสแก่มนทิ 12 อาโคเพณีสักสวาท ก็ปาปน รางวัลแบ่งปันกั๋น หลายสิ่งนาล้นมาห่อละศพ ยิ่งเมืองสวรรค์หลายสิ่งอันปาดปี้ ปี้เป่าเมื่อนั้นเล่าปูนดีฟังในดงลัง ป่าไม้นับว่าได้ 12 อโคเพณีเบิกบายไหว้สีพระบาท ปอขนาดเต็มเดือนแลนา เต้าพญาก็เอาลูกเต้า เมือเมืองแล้วต๋นบุญเรือง ก็สั่งว่าดูราต้านจุ่งลีลาไปก่อน เฮาจักผ่อนไปต๋าม เจ้าจารีงามนำตางไปก่อน นางกัณหาแก้วหย่อนไปจอมพระเวสสันดร จอมนาถทัดนั้นหมู่นางแก้วราชกัญญา หมู่นางมัทรีงามใจ๋จ้า ไปทัดเจ้าฟ้าเวสสันดร ไม่มีแล้ว มันไม่มีแล้ว หมู่พระภูธรอัยกาต๋นปู่ไปทัด หมู่นางแก้วราชมัทรี หมู่นางผุสดีต๋นแม่ไปจอมแก่ต้านตังหลาย หมู่เด็กจาย ไปต๋ามหลังหมู่ไปสะสู่สะแสนเต๋มขอกแดนจริงกั๋นอย่างเมื่อนั้นแลนา 2 เดือนกว่าจึงฮอดเวียงแก้วยอดนคร พระภูธรผ่านแผ้วก็เสด็จเข้าเวียงแก้ว 4 ปี๋ใจ๋เมื่อนั้นนา เต๊าก็หื้อเป่าในเขตดาวแดนเรือน ว่าหื้อเตื๋อนภัยไว้อย่าได้ฆ่าสัตว์ อย่าผูกมัดตี๋ต่อยแม่น ควรฆ่าก็หื้อป่อยคุณนา คนผิดอาญาอยู่คอก อยู่คอกจุ่งหื้อป่อยออกมาหื้อเสี้ยง อย่าหื้อเขาเลี้ยงวิโยชน์ บ่หื้อคนเศร้าโศกกังวล ฝูงหมู่คนอย่าได้ประมาทจุ่งฟัง โอวาทของเฮาเต๊อะ พญาเวสสันดรก็อาทรฮ้อนใจ๋ว่าเวลาเจ้า ยาจกจักเข้ามาขอ กูจักยอยกอันใดหื้อตาน พญาอินทร์ต๋นผ่านแผ้วก็หื้อหาฝนแก้ว ฝนจะตกแล้วเน่อ ฝนห่าแก้วเจ็ดประก๋านจะตกแล้ว ใผเกียมจะโปรยห่าแก้วคำเงินทอง เกียมมาเน่อ ต๋อนนี้เกียมไว้ได้แล้ว กั๋นว่าเป๋นฝนแก้วเจ็ดประก๋านหื้อตกในศาลา แต่ถ้าเป๋นฝนคำฝนเงินหื้อมาตกในกัณฑ์เทศน์นี่เน่อ ตกในกัณฑ์เทศน์นี่ พญาอินทร์ต๋นผ่านแผ้วก็หื้อหาฝนแก้วเจ็ดประก๋าน ตกลงมาเป๋นแก้วควรก้า ตกแต่ฟ้าเป๋นแถว ตกเปียงแอวบ่มีวางแลนา เต๊าก็ประกาศหื้อพญานาราชเก็บกวาดเอาต๋ามสบาย เมื่อคนตังหลายถือเอาแล้ว ต๋นต้านแก้วก็สั่งอำมาตย์ตังหลายไปมา ยังหมู่แก้ววิเศษตกในเขตคุ้มคนใด จุ่งไว้หื้อคนผู้นั้นแล้ว เต๊าต๋นแก้วราชาก็หื้อคนเอาตี้เหลือนั้นมาไว้ในเล่มในสางอันใหญ่ของเก่าใหม่ถมทอง เล่มสางสำรองมีเจ็ดหลัง หลังละวาใส่รัตนาเจ็ดอย่างในสาง แต่ละหลังคือนึ่งเงินพร่ำจินตอง สองคำไม้ยองดูงาม สามแก้วมุกดา ห้าถ้วนที สี่แก้วมหานิลใจ๋จ้า ห้าแก้วมณีปันปก หกแก้วปาวาวิเศษ และแปดแก้ววิทูลเตศยังคานแลนา เต๊าพญาบำเพ็งปารมีทำไปใจ๋ใจ๋ ถ้าหลาบได้อายุ 120 ปี๋ ก็เมี้ยนอินทรีย์กากาศไปเกิดบนผาสาททิพย์วิมาน จั๊นดุสิตเตวราชสวรรค์ก็มีแล พระพุทธเจ้านำเอาเวสสันตรจาตกา อันประดับด้วยคาถาปันนึ่งแล้ว พระต๋นแก้วจึงจุมนุมคนในจาติ ในจาดกอดีตและปัจจุบันมาเตรียมก๋าน หื้อแจ้งจึงแสงเตสนาว่าจุจะกะพราหมณ์นั้นนา นา ก็หากมาเป๋นเตวทัตจะแล นางอมิตตาได้มาเป๋นนางจิญจามานาวิกานี้แล พราหมณ์จื้อว่าเจตบุตรก็หากมาได้เป๋นนายชนะอำมาตย์บัดนี้แล ส่วนพญาอินตา ก็ได้มาเกิดเป๋นพระอนุรุทธะในกาละบัดนี้แล ส่วนอจุตรสีนั้นนา ก็มาได้เป๋นพระสารีบุตรบัดนี้แล พญาสญชัยนั้นเล่าก็มาเป๋นพระเจ้าสุทโธทนะ ป้อแห่งพระตถาคตะนี้แล นางผุสดีต๋นแม่ก็ได้แก่พระนางสะหลีมหามายา พระมารดาของพระพุทธเจ้านี้แล นางราชมัทธีงามแง่ก็มาได้แก่พระนางยโสธราปิมปามารดาพระราหุลนี้แล ส่วนเจ้าจารีต๋นมีบุญก็ได้มาเป๋นราหุลกุมารบัดนี้แล ส่วนตากันนาจีนาก็ได้มาเกิดเป๋นพระอุบลวรรณาเถรีบัดนี้แล ส่วนบริวารนั้นเหลือนั้นไส้ ก็ได้มาเป๋นบริษัทสาม คือภิกขุ อุปาสกะ และอุปาสิกานั้นนาแล เหตุตี้บ่มีสี่บริษัทนั้น ก็เพราะว่าพระนางมหาปจาบดีโคตมียังบ่ไปตันบวชเป๋นภิกขุณีนั้นสักเตื้อแล ส่วนพญาเวสสันตราต๋นเป๋นนักปราชญ์หน่อพุทธังกูร เมื่อไปลูนปูนลาก็ได้แก่กูตถาคตะในกาละบัดนี้แล สู่ต้านตังหลาย อันใค่ได้สุขสำราญ จุ่งปากั๋นหื้อตานเหมือนพญาเวสสันดรหน่อไท้ไปใจ๋ๆ ก็จักได้สุขสามประก๋าน มีนิพพานเป๋นตี้แล้วจุต๋นจุคน บ่อย่าจะแลนา ต่อไปจะเป๋นกาบป๋ายเน่อ กาบป๋ายนี่ก็จะพิเศษหน่อย ต้านพระครูสิริขอมา เขาขอมาว่า หื้อเป๋นภาษาไทย เพราะว่าคนตี้มาฟังเนี่ย ตึงมาแอ่วมาอย่างตวยเนี่ย มีตึงคนไทย ตึงคนเมือง เบาหน่อยก็ได้ มันหอน เบาเสียงหน่อย แต่ว่าวันนี้มันไอ เสียงก็บ่ค่อยดี เลยเอาน้ำมะนาวกับเกลือมา แก่เป๋นว่าแก่เป๋นนาง นาง นาง พระโพธิสัตว์ ปฏิบัติธรรมเพียรพยายามบำเพ็ญกุศลตังหมด 10 ชาติ เปื้อบาทอยู่บน ชาติตี้ 10 ดน เป๋นพระเวสสันดร จะขอกล่าวตอน นครกัณหกกษัตริย์นั้น กลับพระนคร นำพายุหะโยธาจรออกจากสิงขรดรหิมพานต์ พระเวสสันดรเอ๋ย จะได้ครองราชย์แทนองค์กษัตริย์ สญชัยราชันแห่งเมืองสีพี ธานีไพรสัณฑ์ไปตลอดกาล จนสิ้นพระชนม์ เจ้ากรุงสญชัย สารภาพผิด ตี้ทรงมีจิตคิดอกุศล ขับไล่คนดี ออกจากมณฑล ให้จอกระดนสู่พลไพร่พง พระเวสสันดรนะ จิ่งโจรจรผนวชลาออกไปบวชอยู่ในแดนดง พร้อมมัตสีนางเอวบางระหง และบุตรสององค์ คือกัณหาชาลี บัดนี้มีข่าวสุภวาทเอย อันประชาราษฎร์ถวายบุรี คือเมืองใหญ่งาม นามว่าสีพี ให้เราฤๅษีกลับไปปกครอง ตามโบราณขัตติยชาติ เป๋นมหาราชอีกคำรบ สองฤๅษีองค์จึงทรงสนองดำรัสของราชบิดา ว่าเมื่อข้าครองราชสมบัติเสวยราชย์อยู่ในพารา โดยชอบธรรมทศพิธราชา ความผิดของข้าไม่ปรากฏมี มาว่าข้านี้ ว่ามีโทษมาก ข้าปัดช้างปัจจัยนาค เป๋นเหตุคดี เป๋นความโกรธาของประชาชี ทั้งที่ช้างนี้หากเป๋นของเรา มิใช่ของเก่าของเจ้าเมือง เหตุใดจึงเคืองแค้นในใจ๋เขา ประท้วงกั๋นใหญ่ ขับไล่ตั๋วเรา องค์พ่อก็หูเบา เชื่อเขามากไป ขับข้าน้อยพราก ออกจากเมืองมา ขับข้าน้อยพราก ออกจากเมืองมา อยู่ในศาลากลางป่าไพร บนคีรีวงกตไกล เหตุไฉนจึงพากั๋นมาอาราธนา ตั๋วข้ากลับไปครองเมืองใหม่อีกเล่านา ข้าเคืองใจ๋ในหมู่ประชา ขอพระบิดาพากั๋นกลับเมือง เมื่อนั้นท้าวสญชัยนรินทร์ ทรงได้ยินกำตรัสขัดเคืองของเวสสันดรว่าให้จรกลับเมือง อกท้าวบุญเรืองร้อนรุ่มปานสุมไฟ จะทำอย่างไร ให้ราชโอรสนั้นยอมอด ซึ่งโทษให้อันได้ทำผิดพลาดล่วงเกินไป ขอลูกอภัยให้พ่อสักที จึงกล่าวถ้อยสุนทรวาทา ว่าดูราลูกรักพ่อนี้ ขาดปัญญาพิจาถ้วนถี่ หลงเชื่อวจีเสพีชาวเมือง ได้เนรเทศ ได้เนรเทศลูกออกเมืองมา อยู่ในพนา ด้วยความแค้นเคือง ลูกไม่มีโทษ พ่อโสดไม่รู้เรื่อง